އައްސަލާމު ޢަލައިކުމް. ގުޑް މޯނިން. މި ޝޯއަށް ހަމަ އެންމެހާ ބެލުންތެރިންނަށް ވެސް މަރުޙަބާ ކިޔަން. މި ޝޯއާއެކު މި ހަފްތާގަ މި ބައްދަލުކޮށްލީ އީމާން. ދެން އީމާން މި ޝޯ ގެނެސްދޭ އިރު ހަމަ ހުރިހާ ބެލުންތެރިންނަށް ވެސް އިނގޭނެ މި ޝޯއަކީ ހަމަ އާންމު ގޮތެއްގަ ތަފާތު އެކި އިންޑަސްޓްރީ އެކްސްޕަރޓުންނާ އެކި އެކި އިންސްޕިރޭޝަނަލް ވާހަކަތައް ހާއްސަ ގޮތެއްގަ ގެނެސްދޭ ޝޯއެއް. ދެން އެގޮތުން މިއަދުގެ މި ޕްރޮގްރާމްގަ ވެސް ވަރަށް ހާއްސަ މެހްމާނެއް އެބަ ބައިވެރިވޭ. އެގޮތުން މީޑިއާނެޓްގެ ސީއީއޯ ޒިހުނީއާ އެއްކޮށް މިއަދު މި އިށީންނަނީ ކުޑަ ވަގުތުކޮޅެއް ހޭދަކޮށްލަން. ޒިހުނީ ވަރަށް ބޮޑަށް މަރުޙަބާ. ޝުކުރިއްޔާ. މިހާރު މި ފުރަތަމަ ކަމަކަށް މި ވީޑިއޯ ކްލަބްގެ ވާހަކަ ކޮންމެސް ވަރަކަށް އިނގޭ ދައްކަން މިއުޅެނީ. ދެން ވީޑިއޯ ކްލަބަކީ ދެން އޯޓީޓީ ޕްލެޓްފޯމަކަށް ވާއިރު، މި އޯޓީޓީ ޕްލެޓްފޯމެއް ރާއްޖޭގަ ދެން އެހާ އަޑުއިވޭ މި ޓާމިނޮލޮޖީއެއް ވެސް ނޫން އޯޓީޓީއަކީ. ދެން އެކަމަކު ވެސް ފުރަތަމަ މި އޯޓީޓީ ޕްލެޓްފޯމެއް ގޮތުގަ ވީޑިއޯ ކްލަބް ވުޖޫދު ވެގެން އައިއިރު ކިހިނެއް މި އައިޑިއޭޓް ވެގެން އައީ؟ މިހާރު އައި ތިންކް ފުރަތަމަ ކަމަކަށް، ވިޗް އިޒް ވީޑިއޯ ކްލަބް އަކީ އޯޓީޓީ ޕްލެޓްފޯމެކޭ ބުނުމަކީ އަނެއްހެން ގޯސް ސްޓޭޓްމަންޓެއް ނޫން. އެކަމަކު އަސްލު އޯޓީޓީ ނުވަތަ މި މާނަކުރަނީ އޯވަ ދަ ޓޮޕް އަކީ ކޮންޓެންޓް އެއްވެސް ގޮތަކަށް without having the use of cords. މި ކޭބަލް ޓީވީ ކުރިން މި ކިޔާ ގޮތަށް. އޭގެ ބަދަލުގަ through your mobile devices or any other device އެހެން ދޭ ކަމަށް ވަންޏާ އެވަނީ އޯޓީޓީއަށް. ބަޓް ވީޑިއޯ ކްލަބަކީ އޭގެ ޒާތުގަ ވީޑިއޯ އޮން ޑިމާންޑް ޕްލެޓްފޯމެއް. It doesn't matter when we were starting to build this up. އަޅުގަނޑުމެންނަކަށް އެހާ ބޮޑަކަށް މުހިއްމެއް ނުވި ކިހިނެއްތޯ މީތި ދޭނީކީ. ޕްލެޓްފޯމަކީ ފުރަތަމަ އެންމެ މުހިއްމު އެއްޗަކަށް ނުބަލާ ބެލީ ކޮންކަހަލަ ކޮންޓެންޓްތަކެއްތޯ މީހުން ބޭނުންވަނީ ބަލަން. އޭތި އެންމެންނަށް އެންމެ ފަސޭހަ ގޮތެއްގަ އެކްސެސް ވެވޭނެ ގޮތަކަށް މި ޕްލެޓްފޯމް ބިނާކުރުން. That was the whole idea behind it. ދެން ވީޑިއޯ ކްލަބްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ޕްރޮޑަކްޓް މި ލޯންޗް ކުރީ ގާތްގަނޑަކަށް 2021ގަ. 2021 ފެބްރުއަރީ 14ގަ މި އޮފިޝަލީ ކޮމާޝަލީ ލޯންޗް ކޮށްފަ މި އިންނަނީ. އެކަމަކު މި އައިޑިއާ ނުވަތަ މިއަށް މަސައްކަތް ކުރާތާ މިހާރު ފުދޭވަރަކަށް ދުވަސް ވެދާނެ. So it's been around 6 to 7 years where ވީޑިއޯ ކްލަބްގެ މަސައްކަތް މީޑިއާނެޓް ތެރޭގަ ފެށިގެން އައިތާ. ދެން 6 ޓު 7 އިޔާސް އަކީ ހަމަ ފުދޭވަރަކަށް ގިނަ ދުވަސް. ޕްރޮބަބްލީ އޭގެ ކުރިން ވެސް ކޮންމެސް ވަރަކަށް މީގެ ޚިޔާލު ވެސް އައިއްސަ ކަންނޭނގެ އޮންނާނެ. ދެން މި އެ ހުރިހާ ކަމަކަށް ވިސްނާއިރު، މި އެންމެ ފުރަތަމަ ކިހިނެއް އަސްލު ސިފަކުރާނީ؟ މި ހައެއްކަ އަހަރުގެ ތި ބުނި ޕީރިއަޑް ތެރޭގަ ކުރެވުނު މަސައްކަތް ޕްލަސް އޮބްވިއަސްލީ ހަމަ އަންނާނެ ކަންނޭނގެ ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ވެސް ހަމަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް. Because if I'm not wrong ހަމަ މި ރާއްޖޭގަ އަލަށް ކަންނޭނގެ ދިވެހި މިކަހަލަ އެއްޗެއް މި އައީ. ވަރަށް ވަރަށް އުނދަގޫވި ފެއްޓިއިރު. އެހެންވެގެން އަސްލު އެހާ ގިނަ ދުވަސް ނެގީ ވެސް މީތި ޕަރފެކްޓް ކުރަން ވެގެން. މި ވީޑިއޯ ކްލަބް ފުރަތަމަ މި ބެލުންތެރިންނަށް އަޅުގަނޑުމެން ފޯރުކޮށްދިނީ އޯޕަން މައި ޓީވީ ގޮތުގަ. އޯޕަން ޓީވީ ގޮތުގަ ފުރަތަމަ ލޯންޗް ކޮށްފަ ދެން އައީ އޯޕަން މައި ޓީވީ. އޯޕަން މައި ޓީވީ ވެސް އަޅުގަނޑުމެންނަށް ނުހިނގި އޭގަ ހުރި ޓެކްނިކަލް އެއްބައި އިޝޫސްތަކާ ހުރެ މި ކަސްޓަމަރުންނަށް އަޅުގަނޑުމެން ދޭން ބޭނުންވި ފެންވަރުގަ ކޮންޓެންޓް ނުދެވުމާ އެކީގަ ޕްލަސް ސެކިއުރިޓީ އެއްބައި ރިސްކްތަކެއް އޭގަ ހިމެނޭތީ، އޭތި އެ ވަގުތަށް ޕާކްކޮށްލަން ޖެހުނީ. ފުރަތަމަ ގާތްގަނޑަކަށް 2 އަހަރު ވަންދެން އޭގަ ވަރކް ކޮށްފަ. ދެން ބެލީ ކިހިނެއްތޯ މި ޕްލެޓްފޯމް އެންމެ ސެކިއޯ ޕްލެޓްފޯމެއް ހޯދާފަ، އޭގެ މައްޗަށް އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ އޭތި ބިލްޑް ކުރެވޭނެ. ދެން ވީޑިއޯ ކްލަބް ނުވަތަ އެސްވޮޑްގެ ޒަރީއާގަ މީތި ފޯރުކޮށްދޭން އެންމެ ބޮޑު ގޮންޖެހުމަކަށް ވީ ރާއްޖެއަކީ ވަރަށް ތަފާތު ޖިއޮގްރަފިކަލީ ސިޗުއޭޓެޑް ކަންޓްރީއަކަށް ވީތީ. ކޭބަލް ޓީވީގަ ވަރަށް ތަފާތު ގޮންޖެހުންތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ކުރިމަތިލާން ޖެހޭ. އެހެން ގައުމެއްގަ ނަމަ ވަރަށް ފަސޭހަ މިދެނީ through the use of cables ހަމަ އެ ވަޅުލައިގެން އެ ގެންދަންވީ ގެޔަކަށް ގެންދެވޭނެ. އެކަމަކު އަޅުގަނޑުމެން މި ހުރަސް ކުރަން ޖެހެނީ ކަނޑު. އެހެންވެއްޖެއްޔާ މުޅި ތަފާތު ޓެކްނޮލޮޖީ އެބަ ބޭނުން ކުރަން ޖެހޭ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވެ ރާއްޖެ ވާނީ އަސްލު ދުނިޔޭގެ މަދު ގައުމު، ވަރަށް ޔުނީކް ސިޗުއޭޝަނަކަށް ވެ އެންމެ ސަރވިސް ޕްރޮވައިޑަރ މީޑިއާނެޓް އެކަނި މި ޕްރޮވައިޑް ކޮށްދެނީ ވަރަށް ބައިވަރު ޑިފަރެންޓް މީޑިއަމްސް ތްރޫކޮށް. އެއީ މާލެ ވެއްޖާ މި ދެނީ ކޭބަލް ޓީވީ މެދުވެރިކޮށް، ކައިރި ހުރި ރަށް މި ދެނީ އެމްއެމްޑީއެސް ޓަވަރ މި އިންނަނީ ނޫންތޯ، ވިލިނގިލީގެ އިންނަ ޓަވަރ. އެ ޓަވަރ މެދުވެރިކޮށް އެބަ ދެން ކުރި ފަހުން އައިސް މި ސެޓެލައިޓް މެދުވެރިކޮށް. އެހެންވެ ވަރަށް ޑިފަރެންޓް ޓެކްނޮލޮޖީސް އެބަ ބޭނުން ކުރަން ޖެހޭ ޑިފަރެންޓް މާކެޓްސްތަކަށް ނުވަތަ ރަށުގަ ތިބޭ ބޭފުޅުންނަށް ރީޗް ކުރަންޏާވެސް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ވީޑިއޯ ކްލަބް ގެނައިރުވެސް މި ފުރަތަމަ އައި ގޮންޖެހުމަކީ މި ކިހިނެއްތޯ އަޅުގަނޑުމެން މާލެ ސަރަހައްދު ހުރަސްކޮށްފަ ރަށްރަށަށް ދާނީ ވެސް. އެ ހިސާބުން އަޅުގަނޑުމެން އަސްލު މި ފެއްޓީ ވެސް މި ދަތުރު. ދެން މިހާރު މި ރާއްޖޭގަ މި އިންޓަރނޭޝަނަލް ބައެއް މި VODs or OTTs or whichever, ދެން I don't know if it's interchangeable or not. In any case, އެކަހަލަ ހަމަ ބައިވަރު އެޕްލިކޭޝަންތައް އެބަ ބޭނުން ކުރޭ. ދުނިޔޭގަ ހަމަ އެކި މި ނެޓްފްލިކްސް ނޫން ވެސް ހަމަ ބައިވަރު އެއްޗެއް އެބަ ހުރޭ އެގޮތަށް އެ މައިންޑްސެޓަކުން ވިސްނާ ކަމަށް ވެއްޖެ. ރާއްޖޭގަ ވެސް ހަމަ އެގޮތަށް އެކި އެއްޗެއް މިހާރު މަޑުމަޑުން ބްރޫވަމުން އެބަ އާދެ. އަންނަ އިރުގަ ކޮބާބާ އަސްލު ވީޑިއޯ ކްލަބް ހާއްސަވާ ސަބަބަކީ؟ ވީޑިއޯ ކްލަބަކީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ ދިވެހިންނަށް ހާއްސަކޮށް ދިވެހިންނަށް ހަދާދީފައި ސަރވިސެއް. އެ ނެޓްފްލިކްސް ވިޔަސް، އެމެޒޮން ޕްރައިމް ވިޔަސް، އިންޓަރނޭޝަނަލް ނޫނީ ޑިޒްނީ ވިޔަސް، އޯ ޔޫޓިއުބް ވިޔަސް، އިންޓަރނޭޝަނަލް އެއްވެސް ބަޔަކީ އާންމުގޮތެއްގަ ދިވެހިންނަށް ކޮންމެހެން ކޭޓަ ކުރާ ބައެއް ނޫން. އެހެންކަމަށް ވާނަމަ އަސްލު އެ ބޭނުންވާ އެއްބައިކަހަލަ ކޮންޓެންޓްތަކެއް ނުވެ ފެންނާނެ. އަޅުގަނޑުމެން މި ބެލީ ދިވެހިން އެންމެ ބޭނުންވަނީ ކޮންކަހަލަ ކޮންޓެންޓެއްތޯ؟ އެއީ ދިވެހި ކޮންޓެންޓް ކަމުގަ ވިޔަސް ނުވަތަ ބޭރު ކޮންޓެންޓް ކަމުގަ ވިޔަސް، އެ ހުރިހާ ކޮންޓެންޓެއް ކިއުރޭޓް ކޮށްގެން އެއް ލައިބްރަރީއަކުން ކަސްޓަމަރުންނަށް ފެންނާނެ ގޮތަކަށް ދެއްކުމަށްޓަކާ. ދެން މީގަ އަދި އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ، ޔެސް، އިންޓަރނޭޝަނަލް ކޮންޓެންޓް ޕްރޮވައިޑަރސް އަޅުގަނޑުމެންނާ ތަފާތީ، އަޅުގަނޑުމެން އަތުގަ ދިވެހި ކޮންޓެންޓް މުއްސަނދިވެފަޔާ، ދެން އަދި ހިންދީ ކޮންޓެންޓް، ޓަރކިޝް ކޮންޓެންޓް، އެގޮތަށް ބައިވަރު ޑިފަރެންޓް ކޮންޓެންޓް އޮންނާތީ. ހަމަ މި ބީދައިން މި ލޯކަލް އެއްވެސް މި އޯޓީޓީ ޕްލެޓްފޯމެއް ނޫނީ އެސްވޯޑް ޕްލެޓްފޯމެއްގަ ވެސް ނުހުންނާނެ މިހާ އިންޓަރނޭޝަނަލް ކޮންޓެންޓެއް. ވީޑިއޯ ކްލަބަކީ ހަމައެކަނި ދިވެހި ކޮންޓެންޓް ހުންނަ އެއްޗެއް ނޫން. އަޅުގަނޑުމެންގެ މެއިން ފޯކަސްއަކީ ދިވެހި އުފެއްދުންތެރިންނަށް އިތުރު ފުރުސަތުތަކެއް ފޯރުކޮށްދިނުން. އެކަމަކު ވެސް އަޅުގަނޑުމެން ހަމަ ހުންނާނެ ފުދޭވަރަކަށް އިންޓަރނޭޝަނަލް ފްލޭވަރސް ވެސް މީގަ ހިމަނާފަ. އެއީ ހިންދީ ކޮންޓެންޓް ވެސް ހުންނާނެ، ޓަރކިޝް ވެސް ހުންނާނެ، ކާޓޫން ވެސް ހުންނާނެ. އެގޮތަށް ހަމަ ވަރަށް ވައިޑް ވެރައިޓީއެއް އަދި ބޮޑު މިކްސެއް އަޅުގަނޑުމެންގެ މި ޕްލެޓްފޯމްގަ މީނީ. މި ބޮޑަށް ބެލީ ވެސް ހަމަ ކަސްޓަމަރސުންގެ ވިއުއިން ހެބިޓްސްއަށް ބަލާފަ، އެބޭފުޅުން އެންމެ ގިނަ ބަލާ ކަހަލަ ކޮންޓެންޓްތަކެއް މީގަ ހިމެނޭތޯ. ދެން މި ބޮޑަށް ފާހަގަކުރެވިގެން ދިޔައީ ލޯކަލް ވަރަށް ބޮޑު ޓާގެޓް އޮޑިއެންސަކަށް މި ފޯކަސް ކުރެވިފައި މިއޮތީ. I was thinking މި އެއްވެސް ކަހަލަ ފޯކަސްއެއް އެބަހުރި ބާއޭ ލޯކަލް ނޫން އިންޓަރނޭޝަނަލް ޓާގެޓް އޮޑިއެންސަކަށް ނުވަތަ މާކެޓަކާ ހަމަޔަށް ދިއުމުގަ. There are international content އެކަމަކު އޭތި މި އިތުރަށް ފުޅާކުރުމުގެ ވިސްނުމަށް އެބަ ގެންގުޅެވޭ. އަޅުގަނޑު އެބަ ވަރަށް ވާހަކަވެސް ދެކެވޭ ކަމެއް މި. ދެން އެކަ ފުރަތަމަ 3 އަހަރު ވީމަ އަޅުގަނޑު ބެލީ ހިނގާށޭ ފުރަތަމަ މި ސްޓޭބަލް ކޮށް ގެންދަން ނުވަތަ އަޅުގަނޑު މި ބިލްޑް ކުރަން. އެހެންވެގެން އަސްލު ބޭރުގަ އެހާ ބޮޑަކަށް މަސައްކަތްތަކެއް ކުރިއަށް ގޮސް ނެތީ. އެކަމަކުވެސް ޑިސްކަސް ކުރެވިފަ އަދި ހިނގަމުން ދާ ހަމަ ކޮންވަސޭޝަންސްތަކެއް އެއީ. އެއްބައި ހަމަ އަޅުގަނޑުމެން އުއްމީދަކީ ކުރިއަށް އޮތް އަހަރު ތެރޭގަ ހަމަ ފެންނާނެ އިންޓަރނޭޝަނަލް އެއްބައި ވީއޯޑީ ޕްލެޓްފޯމުން ވެސް މީޑިއާނެޓްގެ ވީޑިއޯ ކްލަބްގެ ކޮންޓެންޓް. އެއީ ހަމަ އަޅުގަނޑު ބޭނުން ފޯރުކޮށްދޭން މި ލޯކަލް ކޮންޓެންޓް ޕްރޮވައިޑަރސުންނަށް މި ފުރުސަތު ވެސް. I think އަސްލު އިންޓަރނޭޝަނަލް މާކެޓްތަކަށް ދިއުމަކީ ވެސް މި ރާއްޖޭގެ ކުންފުންޏަކަށް ބަލާ ކަމުގަ ވެއްޖެއްޔާ ހަމަ ވަރަށް ބޮޑު ގްރޯތެއް ވެސް އައިސްދާނެ ކަހަލަ ކަމެއް. އަޅުގަނޑުމެން ކޮންމެހެން މި ބޭނުންވަނީ އެކަ އެއްވެސް ބަޔަކު އަދި ދިވެހި ކޮންޓެންޓް ބޭރުގަ ނުފެންނާތީއާ އެއްކޮށް، އެއީ ދިވެހި ކޮންޓެންޓްގެ މުއްސަނދިކަމާ އެބޭފުޅުންގެ ހުރި ޓެލެންޓަކާ އެއްޗެއް އަޅުގަނޑު ބޭނުން ދައްކާލަން ހަމަ ދުނިޔޭގަވެސް. އެގޮތުން މި އެބަ ދޭ ހަމަ އެއާލައިންސްއާ އެކީވެސް ހަމަ ކޮންވަސޭޝަންސް އެބަ ދޭ ކުރިއަށް. މި ޕްލަސް ހަމަ އެއްބައި ޗެނަލްތަކާ އެކީވެސް އެބަ ދޭ. ދެން މި ބަލަނީ އަޅުގަނޑުމެން އެކަ ޑަބިންއާ ސަބްޓައިޓްލިންއާ މީ އަނެއްހެން އެހާ އާންމު ކަމެއް ނޫން އަދި ރާއްޖެއަކު. އެބަ މީޗި އެކްސްޕްލޯ ކޮށްގެން ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ ކޮންޓެންޓް ޕްރޮވައިޑް ކޮށްދޭނީ ބޭރުގަ ތިބޭ ބޭފުޅުން. ދެން އަޅުގަނޑުމެންނަށް މި ފާހަގަވީ މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 2-3 އަހަރު ތެރޭގަ މި ކަސްޓަމަރސްގެ ވިއުއިން ހެބިޓްސް ވަރަށް ބޮޑަށް ވެސް ތަފާތުވެގެން އައިސް އެކްސްޕޭންޑް ވެގެން ގޮއްސި. މީގެ އެއް ހެއްކަކަށް ވާނެ ކަންނޭނގެ ސްކުއިޑް ގޭމްސް. ސްކުއިޑް ގޭމްސްއަކީ ކޮރިއަން ޑްރާމާއެއް. އެކަމަކު އޭތި ވަރލްޑް ވައިޑް ސެންސޭޝަނަކަށް ވެގެންދޭ ހަމަ މި ސަބްޓައިޓްލްސް އިނީމަ. އެހެން މާނަޔަކީ language is not a barrier anymore. We don't think it is a barrier anymore. އެހެންވެ ދިވެހި ލެންގުއޭޖްގެ ހަމަ އެ ކޮންޓެންޓް އަޅުގަނޑުމެންނަށް ހަމަ ކޮންމެ ތާކަސް މިހާރު ފޯރުކޮށްދެވޭނެ އައިދަ ސަބްޓައިޓްލް މެދުވެރިކޮށް ވެސް ނޫނީ ޑަބިން މެދުވެރިކޮށް ވެސް. So that is the އަސްލު ދެން އިންނަ ފޯކަސްއަކީ މި ވަގުތު. ކޮލިޓީ ރަނގަޅު ވެއްޖެއްޔާ ފޯރުކޮށްދެވިދާނެ. ދެން މި in terms of quality ނޫނީ ދިވެހި ކޮންޓެންޓް އެގޮތަށް ގެންނަ ވާހަކަ ދައްކާއިރު މިހާރު ނެޓްފްލިކްސް، އެމެޒޮން ޕްރައިމް ކަހަލަ އެއްޗެއްގަ އެ ތަންތަނުގެ ފީޗާޑް ނޫނީ އެ މީހުންގެ ކޮންޓެންޓް އެބަހުރޭ ވަކިން ފިލްމްތަކުން، ސީރީޒްތަކުން، މިހެން ބައިވަރު އެއްޗެއް، ލިމިޓެޑް ސީރީޒްތަކާ އެއްޗެއް އެބަހުރޭ. ވީޑިއޯ ކްލަބްގެ އެކަހަލަ ފީޗާޑް އެއްޗެއް؟ ޔެސް، އަޅުގަނޑުމެން ގެންގުޅެން ގާތަ. މީ ހަމަ އަޅުގަނޑުމެން ފެއްޓި އިރުއްސުރެ އަޅުގަނޑުމެން ބޭނުންވީ މީޑިއާނެޓްގެ އޮރިޖިނަލް ހަމަ ޕްރޮވައިޑް ކޮށްދޭން ކަސްޓަމަރ. އެގޮތުން މީޑިއާނެޓް އޮރިޖިނަލް ބްރޭންޑްގަ މިހާރު ހުންނާނެ ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވަނީ 19 ސީރީޒް މި ވޭތުވެދިޔަ 3 އަހަރުގަ ކަސްޓަމަރުންނަށް ފޯރުކޮށްދީފަ. އަދި އޭގެ އިތުރަށް ގާތްގަނޑަކަށް 6 ވަރަކަށް މީޑިއާނެޓް އޮރިޖިނަލް ފިލްމް ވެސް މިވަގުތު އިންނާނެ. އެހެންވެ މީ އަޅުގަނޑުމެންނަށް މި 3 އަހަރުގަ ލިބުނު ހަމަ ވަރަށް ބޮޑު ފަހުރެއް އެ މީޑިއާނެޓް އޮރިޖިނަލް ބްރޭންޑް، އެ މީޑިއާނެޓް އޮރިޖިނަލްގެ ގޮތުގަ ކަސްޓަމަރުންނަށް މި ކޮންޓެންޓްތައް ފޯރުކޮށްދިނުމަކީ. އޯލްރައިޓް. އެހެންވީމަ، މި ގްލޯބަލް ވާން ވެސް ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރާހެން ހީވަނީ. އެހެން ބުނެ އަޅުގަނޑު އަދި މެންޝަން ނުކޮށްލެވިފަ އިނީ މި މީޑިއާނެޓްގެ ވީޑިއޯ ކްލަބް މިހާރު އިޒް ގްލޯބަލް. އެއީ އަޅުގަނޑުމެންގެ އޯޓީޓީ ޕްލެޓްފޯމް އެމްއެސް ލައިޓް އަދި އެމްއެސް ޑިޖިޓަލް މިހާރު ހަމަ ދުނިޔޭގެ ކޮންމެ ތާކުން ވެސް ޑައުންލޯޑް ކޮށްލައިގެން ބަލާލެވޭނެ ބޭފުޅުންގެ ޓީވީއަށް ވެސް ފޯނަށް ވެސް. އެހެން އަޅުގަނޑުމެންގެ އަމިއްލަ އޮރިޖިނަލް ކޮންޓެންޓާ ދިވެހި ކޮންޓެންޓް މިހާރު ހަމަ ހުންނާނީ މީޑިއާނެޓްގެ އެ ލައިބްރަރީތަކުގަ އެވޭލަބަލްކޮށް. އެހެންވެ ތިބޭފުޅުން އަނެއް ލަންކާގަ އުޅުއްވި ކަމުގަ ވެސް، އިންޑިއާގަ އުޅުއްވި ކަމުގަ ވެސް، ހަމަ ވަގުތުން ހަމަ ޕަރޗޭސް ކޮށްލައިގެން ހަމަ ޓީވީއަށް އަޅާލައިގެން މިހާރު ހަމަ ބަލާލެވޭނެ ހަމަ އޭގެ ހުރިހާ ކޮންޓެންޓެއް. އޯކޭ. އެހެން ވެއްޖެއްޔާ ބަރާބަރު. ދެން އެކަމު އެއާ އެއްކޮށް ހަނދާންވަނީ މިހާރު މި އެންމެ ފަހުން މި ނެރުނު ވީޑިއޯ ކްލަބްގެ އޮރިޖިނަލް ސީރީޒެއް ގޮތުގަ މި ގަރީނާ. ގަރީނާ. އެހެންވީމަ އޭގެ ވާހަކަ ނުދައްކާ ނުވާނެ ކަންނޭނގެ ކުރިއަށް ދާކަށް ވެސް. އެހެން ކިހިނެއް ބާ މިއާ ދޭތެރޭގަ؟ ގަރީނާއަކީ އަޅުގަނޑުމެން އަސްލު ވަރކް ކުރާތާ ވަރަށް ގިނަ ދުވަސްވީ ޕްރޮޖެކްޓެއް. މި ގަރީނާގެ މަސައްކަތް ފެއްޓީ މީގެ މިދިޔަ އަހަރުގަ. ގަރީނާ އަސްލު އަޅުގަނޑުމެން ޕްރީމިއަރ ކުރަން ޑޭޓަކަށް ކަނޑައަޅާފަ އިންނާނީ މިދިޔަ އަހަރުގެ އޮކްޓޯބަރު ހިސާބުގަ. އެކަމު އަޅުގަނޑުމެން ޕްރީމިއަރ ކުރެވުނީ މި އަހަރުގަ. އެހެންވެގެން ފުދޭވަރަކަށް އެކަ އުއްމީދާ އެކީގަ ނެރެމުން އެއްޗެއް. އަޅުގަނޑު ހީވަނީ މިހާތަނަށް ބެލި ބެލުމުގަ އެ އެޕިސޯޑްތަކަށް ހަމަ ވަރަށް ފުރިހަމަ ޑްރާމާއެކޭ. ގަރީނާއަކީ މި ޖާނަލިސްޓެއްގެ ވާހަކަ މި ކިޔާދެނީ. ރަށެއްގަ މި ހިނގާ މި ހާދިސާއެއް ކުޑަ ތުއްތު ކުއްޖަކު މަރުވެގެން އެ ހާދިސާ ކަވަރ ކުރަމުން ދާއިރު އެ ދިމާވާ ކަންތައްތަކެއް، މި ޖާނަލިސްޓްގެ ފަރާތުން ދިމާވާ ކަންތައްތަކެއް މި ފެންނާނީ. ދެން އެހެންވެ ތަންކޮޅެއް ތަފާތު ސްޓޯރީއަކަށް ވެފަ، އޭގަ ހިމެނޭ ސަބްޖެކްޓް މެޓަރސް ތަންކޮޅެއް ސެންސިޓިވް ވީމަ އެއްކޮޅު ބޭނުންވީ ވެސް މި އަޅުގަނޑުމެންގެ މި ޑައިރެކްޓަރުންނަށް ޕްރޮޑިއުސަރުންނަށް މި ތަންކޮޅެއް ވަގުތު ދީގެން އެންމެ ރަނގަޅު އެއްޗެއް ގޮތުގަ މީތި ގެނެސްދޭން. ދެން އަޅުގަނޑުގެ އުއްމީދަކީ މީ އަސްލު އަޅުގަނޑުމެންނަށް މިހާތަނަށް ނެރެވުނު އެންމެ ރަނގަޅު ސީރީޒަށް ވާނެ ކަމަށް. ސްޓޯރީއަށް ބަލާފަ، އެކްޓިންއާ ހުރިހާ އެއްޗަކަށް ބަލާފަ މި ވަރަށް ޕޮޓެންޝަލް އިޒް ދެއާ. ދެން ކަސްޓަމަރސުންގެ ފީޑްބެކާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ދެން އިނގޭނީ ކިހިނެއްތޯ ވާނީ. ކަސްޓަމަރެއްގެ ހައިސިއްޔަތުން I think I can speak for it ކަންނޭނގެ ފުދޭވަރަކަށް ހަމަ މި އެކްސައިޓް ވާ ކަހަލަ ހަމަ އެއަށް އަބަދުވެސް ތަފާތު ކަންނޭނގެ އެހެން ނޫނީ ބަލާ އެއްޗިއްސާ. އަނެއް ސްޓޯރީގެ މި ގެންގުޅޭ މި ޓައިމިންއާ އެއްޗިސް ކުޑަކޮށް ތަފާތު ހެން އަޅުގަނޑަށް ފާހަގަކުރޭ. އަދި ފައިސަލްގެ ޑައިރެކްޓިން ޑެބިއު އެހެންކަން ބަލާއިރު ވެސް ހަމަ ވަރަށް ހިތްހަމަޖެހޭ. އަޅުގަނޑުމެން ބޭނުމަކީ ވެސް އަސްލު ގިނަ ބަޔަކު މި ދާއިރާއަށް ނެރުން. އެހެންވެގެން މިކަހަލަ ފުރުސަތުތަކެއް އެބޭފުޅުންނަށް ފޯރުކޮށްދިނުމަށް ވެސް އަޅުގަނޑުމެންނަށް އަސްލު ވަރަށް ބޮޑު ފަހުރެއް. ދެން އަނެއްކާ ވަރަށް އިންޓަރނޭޝަނަލް ޓަޗް އައިސް އޮތް މި ފިލްމެއްގެ ނުވަތަ ސީރީޒެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެން ދަނީ. އެހެންވީމަ މި އާއްމު ގޮތެއްގަ އެކަ މި އިންގްލިޝް ސީރީޒް ނުވަތަ ޓަރކިޝް މިކަހަލަ އެއްޗެހި، ކޮރިއަން އެއްޗެހި މި ބަލާއިރު ވެސް އެ އެއްޗެހީގަ ހުންނަ ތަފާތު ސިގްނޭޗަރތަކެއް އެބަހުރޭ. މީގަ ވަރަށް ބޮޑަށް އިންޓަރނޭޝަނަލް ޕްލަސް ދިވެހިން ދެން އާއްމު ގޮތެއްގަ ދިވެހިންގެ ދިރިއުޅުމާ މި ހުންނަ ކަންތައްތައް ވެސް އޭގެ ތެރޭގަ ހުރީމަ I think it appeals to a lot of މި ޑެމޮގްރެފިކްސް ކަންނޭނގެ. ދެން މި އަދިވެސް އެއްކަ ވަރަށް ބައިވަރު ވާހަކަ އެބަހުރި އިނގޭ ދައްކަން ބޭނުންވާ. އެކަމަކު ހަމަ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލަން ބޭނުންވަނީ. ތިބޭފުޅުން ވެސް އިންތިޒާރު ކޮށްލައްވާތި. އަޅުގަނޑު ހަމަ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލަން. ޝުކުރިއްޔާ. ދެން އެއްފަހަރު ހުރިހާ ބެލުންތެރިންނަށް ވެސް ޕްރޮގްރާމަށް މަރުހަބާ ދަންނަވަން. މި ގެނެސްދެނީ ވަރަށް ތަފާތު ވާހަކަތަކެއް ކަންނޭނގެ. އާއްމު ގޮތެއްގަ ޕްރޮގްރާމްގަ ހަމަ ވަރަށް ބޮޑަށް އިންސްޕިރޭޝަނަލް ވާހަކަތަކެއް. މިފަހަރު ވެސް އިންސްޕިރޭޝަނަލް ވާހަކަތަކެއް ކަމަށް ތަންކޮޅެއް ތަފާތު ޕަރސްޕެކްޓިވްއަކުން ކަންނޭނގެ މި ގެނެސްދެވެނީ. ހަމަ މި ވީޑިއޯ ކްލަބްގެ ވާހަކަ އިތުރަށް ދައްކާއިރު ބޮޑަށް ވިޔަފާރީގެ އޭންގަލަކުން، ބިޒްނަސް އެސްޕެކްޓަކުން ހަމަ ބޭނުންވޭ ސުވާލުތަކެއް ކޮށްލަން އިނގޭ. އެންމެ ފުރަތަމަ ހަމަ ހިތަށް އަރަނީ މި ވީޑިއޯ ކްލަބްގަ މި ވީ ދުވަސްތަކުގެ ތެރޭ އަސްލު ކުޑަ ދުވަސްކޮޅެއް ކަންނޭނގެ ރަނގަޅަށް މީތި ހަމަ އާއްމުންނަށް އެނގިގެން މި ބޭނުން ކުރަމުން މި އަންނަނީ. ދެން ފާހަގަކުރި ގޮތަށް އަދިވެސް މި ހިދުމަތް ފުޅާކުރުމުގެ މަސައްކަތް ކުރިއަށް ދާއިރު މިހާތަނަށް އެޗީވް ކުރެވިފައި ގްރޯތް ކިހިނެއްބާ އަންދާޒާ ކުރާނީ؟ އަޅުގަނޑަށް ހީވަނީ ދެން އެ ސީވީއޯގެ ހައިސިއްޔަތުން ވެސް ބުނެލަން ވަރަށް ފަހުރުވެރިވާ ކަމެއް މިހާ ކުޑަ ދުވަސްކޮޅެއްގަ މިހާވަރުގެ ގްރޯތެއް މި ވީޑިއޯ ކްލަބަށް ގެނެވުނީތީ. މެންޝަން ކޮށްލިން ކަންނޭނގެ ތަންކޮޅެއް ކުރިން ވެސް ވީޑިއޯ ކްލަބްގެ ނޫނީ އެސްވޯޑެއްގެ ޕްލެޓްފޯމެއްގަ މަސައްކަތް ކުރަމުން ވާހަކަ މީޑިއާ ނެޓުން. އެކަމަކު އެ ދިމާވި ގޮންޖެހުންތަކާ ހެދި އޭރަކު ނުވި. އެކަމް މިފަހަރު އަޅުގަނޑުމެންނަށް މި ވޭތުވެދިޔަ 3 އަހަރުގަ މި ގެނައުނު ގްރޯތަކީ އަސްލު އޭގެ ޒާތުގަ ހަމަ ވަރަށް ބޮޑު ކަމެއް. މި 3 އަހަރު ތެރޭގަ އަޅުގަނޑުމެން މިހާރު ވާނީ އޯވަރ 4000 ނޫނީ 3000 ޕްލަސް އަވަރސް، 3 to 4000 hours worth of content މިހާރު ވީޑިއޯ ކްލަބްގަ ހިމެނޭނެ. އޯލްމޯސްޓް 20 މިލިއަން ޕްލަސް މިވަގުތު ހަމައެކަނި ލޯކަލް އޮރިޖިނަލް ކޮންޓެންޓް އަޅުގަނޑުމެން ވާނީ އިންވެސްޓް ކޮށްފަ. ހަމަ އެ ޑަބަލް ދެޓް މަނީ އެހެން ކޮންޓެންޓްތަކަށް ބަލާއިރު. އެހެންކަމަށް އަދި އެ ހުރިހާ އިންވެސްޓްމަންޓަކާ މި ހުރިހާ ބިޒްނަސްއަކަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް މިހާރު މި ލިބޭ ނަމްބަރސް ނޫނީ ސަބްސްކްރައިބަރ ނަމްބަރސްއަކީ ހަމަ އޭގެ ޒާތަކަށް ހަމަ ވަރަށް ބޮޑު ގްރޯތެއް މި ވޭތުވެދިޔަ 3 އަހަރުގަ ލިބިފަވާ ކަމެއް. ކޮންމެ އަހަރަކު އަޅުގަނޑުމެން ފޭސް ކުރަނީ ކުރިއަށް އޮތް އަހަރަށްވުރެ ހަމަ ޑަބަލް ދަ ގްރޯތް އެބަ ފެނޭ. މި އަހަރު ނިމޭއިރު އަޅުގަނޑު ހަމަ ވަރަށް އުފާވޭ ހަމަ ޑަބަލް ދަ ގްރޯތް ފެންނާތީ. އެންޑް ޕްރޮބްލީ ދެން 2 މަސް ބާކީ އިނީ. އެހެންވެ އިޔަރ އެންޑް ހަމަ ވަރަށް ރަނގަޅަށް ކުރިއަށް ދާނެ ކަމަށް އުއްމީދު ކުރާ. ސްޓާފް ވެސް ވަރަށް ހެޕީކޮށް ތިބީ މިވަގުތު. އެހެން ވެއްޖެ ބަރާބަރު. އެހެންވެ ދެން ތީގެ އިތުރަށް ދައްކާނެ ވާހަކައެއް ނެތް. އެކަމަކު އޭގެ އެބަ އޮތް ކަންނޭނގެ އަސްލު މި ރިސްކް ފެކްޓަރ. އަނެއް މި އޭގަ ވީޑިއޯ ކްލަބްގެ ޕަރސްޕެކްޓިވްއަކުން ނޫނީ ވީއޯޑީއެއް ނޫނީ އޯޓީޓީގެ ޕްލެޓްފޯމެއްގެ ޕަރސްޕެކްޓިވުން ވިސްނަންޏާ އެންމެ ބޮޑު ގޮންޖެހުމެއް ގޮތުގަ ދިމާވާ ކަމެއްގެ ގޮތުގަ ހަމަ އިންޑަސްޓްރީ އެކްސްޕަރޓުން ވެސް ފާހަގަކުރާ ކަމަކީ ޕައިރެސީ. އެންމެ ފުރަތަމަ ކަމަކަށް ހަމަ ޕައިރެސީގެ މި ޓޮޕިކަށް ވަނުމުގެ ކުރިން އަހާލަން ބޭނުންވަނީ ކޮބާ ބާއޭ އަސްލު ޕްރައިވެސީ މި ދެންނެވި މި ޕައިރެސީ؟ ކިހިނެއް ބާއޭ އޭތި ޑިފައިން ކުރަނީ؟ ޕައިރެސީއަކީ، I think I also didn't checking at Googleގެ ޕައިރެސީ ޑިފައިން ފެންނަ. For me، އެ ޕައިރެސީއަކީ އެ ބައެއްގެ ކޮންޓެންޓް ނޫނީ އެ ބައެއްގެ އެއްޗެއް ބައެއްގެ ހުއްދައާ ނުލާ ބޭނުން ކުރުން. އެ އެންމެ ސިމްޕަލް ގޮތެއް. I think that is enough ކަންނޭނގެ. ދެން ޕައިރެސީއަކީ ދުނިޔޭގެ ހަމަ ހުރިހާ ތާކުވެސް ހަމަ ޕްރެވަލަންޓް އެއްޗެއް. އެކަމަކު މި ލާސްޓް، I think، 4-5 އިޔާސްގެ ތެރޭގަ ހަމަ ފުދޭވަރަކަށް ބޮޑަށް އޭތި ޑިކްރީސް ވެގެން ދާތަން އެބަ ފެނޭ އިންޑަސްޓްރީ ބަލާއިރު. ދެން އެކަމަކުވެސް ހަމަ ޕައިރެސީ ފެންނާނެ ކަންނޭނގެ ބޭރުގެ އިސްތިހާރުތަކާ އެއްޗެއް، FBI އިސްތިހާރު ފެންނާނެ ކަންނޭނގެ. This is ވަރަށް ހަމަ ކޮމަން އެއްޗެއް. މީގެ އެންމެ ބޮޑު މައްސަލައަކީ ނޫނީ ގޮންޖެހުމަކީ އެ ހިސާބުން އެދަނީ އިންޑަސްޓްރީ ބޭރަށް އެ ލާރި. ވަރަށް ބޮޑު އުނދަގުލަކަށް މި ވަނީ ކޮންޓެންޓް އުފައްދާ ބޭފުޅުން، whether it's producers or people like us who are investing into production. އެ ކޮންޓެންޓް މި ބަލާން އަޅުގަނޑުމެން މި ހަމަޖައްސަނީ މިސާލަކަށް އެސްފޮޑް ޕްލެޓްފޯމެއް ނޫނީ ސިނަމާ. އެނޫން އެހެން ދާއިރާއަކުން ބަލާފިއްޔާ އެ ކޮންޓެންޓް އުފެއްދި ބޭފުޅުން، އެކްޓަރސުން ކަމުގަ ވެސް ކެމެރާ، އެ ބޭފުޅުންނަށް މީގެ އެއްވެސް ކަހަލަ ފައިދާ ހިސާބަކުން ނުވޭ. ދެން ހަމައެކަނި މި ކިޔަނީ މޮނިޓަރީ އެކަންޏެއް ނޫން. އަޅުގަނޑުމެން މިސާލަކަށް އާ ކޮންޓެންޓެއް އުފައްދައިގެން މި ނެރުނީ. ނެރުނީމަ ޕައިރެޓްވި، އެ ރިލީޒްވި ޔޫޓިއުބަށް ނޫނީ ޓެލެގްރާމަށް އެކަހަލަ ގޮތަކަށް ގޮއްސިޔާ އަޅުގަނޑުމެންނަކަށް އަސްލު ނީނދޭ ގޭޖް ކުރެވޭކަށް ވެސް މި ކިހާ ޕޮޕިއުލަރ ކޮންޓެންޓެއްތޯ. ބިކޮޒް އަޅުގަނޑުމެންނަށް މި ޑޭޓާ މި ލިބެނީ އަޅުގަނޑުމެންގެ ޕްލެޓްފޯމުން ބަލާއިރު. އެހެން ތާކުން ބަލާފިޔާ އެބަ ސިފަކުރޭ އޯކޭ މީތި ނުހިނގޭ. އެކަމް އަސްލު މިސާލަކަށް އަޅުގަނޑުމެން ޓްރޭލް މި ކޮށްލަނީ ޔޫޓިއުބުން ލާފައި ބައިންތޯ، ލާފައިނީ ކިހާ ވިއުސް؟ 100,000 ވިއުސް. އެކަހަލަ ގޮތަކަށް މި ވިއުސް އެބަ އުޅޭ. އެހެންވެއްޖެއްޔާ މީތި ގޭޖް ކުރަން ވެސް އެބަ ވަރަށް އުނދަގޫ. އެކަމަކު މީގެ ހަމަ އެންމެ ބޮޑު ގެއްލުމެއް އަސްލު ވަނީ ކޮންޓެންޓް އުފައްދާ ބޭފުޅުންނަށް. އެއީ އެކްޓަރުން ކަމުގަ ވެސް ނޫނީ ޑައިރެކްޓަރސް އަދި ޕްރޮޑިއުސަރސް ކަމުގަ ވެސް އެބޭފުޅުންގެ ހަމަ މި ކަމު ކުރާ މަސައްކަތް ދެއްތޯ މި. އޭގެ ތެރެއިން ހަމަ ވަރަށް ނާޖާއިޒް ފައިދާއެއް އެހެން ބޭފުޅުން އެ ނަގަނީ ޕައިރެސީގައި އުޅެންޏާ. ރާއްޖޭގަ ޒަމާނުއްސުރެ އަސްލު ވަރަށް މި ކުރީގެ އުސޫލެއް ކަންނޭނގެ ގެންގުޅެމުން މި އަންނަނީ in terms of the entertainment industry. ދެން އައިސް އޭތި އިވޯލްވް ވެގެން މިއައީ އަސްލު ހަގީގަތުގަ ވަރަށް ފަހުން. ދުނިޔޭގެ އެކި ހިސާބުތަކުގަ މިސާލަކަށް ބްލޮކްބަސްޓަރ ވަރސަސް ނެޓްފްލިކްސްގެ އެ ހުރިހާ ކަންތައްގަނޑެއް ނިމިގެން އޭގެ ރިޕަކަޝަންސް މިއައީ އަދި ކިރިޔާ ކަންނޭނގެ ދިވެހިންނާ ހަމައަށް. އެހެން ވާނެ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ we are still yet to go through that transition period ކަންނޭނގެ ކޮމްޕްލީޓްލީ. Yes. Yeah, you're right. އަޅުގަނޑު ހަނދާން އެބަހުރި އެންމެ ކުޑައިރު ހަމަ މި ކެސެޓް ޓޭޕް ހަމަ ގެންނާނެ، ހަމަ ހުންނާނެ ހަމަ ރެކޯޑް ކޮށްފަ އެ ކެސެޓް ޓޭޕް. އެއްބައި ފަހަރު ގެންނަ މޫވީ ވެސް ނޫން އޭގަ އިންނާނީ. ހަމަ އެކަހަލަ ކަންތައް ދިމާވެފަ އެބަހުރި. ސޯ ޔާ، ކަލްޗަރަލް ކަމެއް. އެކަމަކު ހަމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބައިވަރު މިސާލަކަށް ޕްރޮޑިއުސަރުންނާ ވާހަކަ ދައްކާއިރު އެބަ ކިޔާލަދޭ އެއްބައި ސްޓޯރީޒްތައް، the lengths they had to go through އެކަ ޕައިރެޓް ކޮށްފާނެތީ. އެއްބައި ބޭފުޅުން އެބަ ނިދާ އެ ޕެން ޑްރައިވް ނޫނީ އެ ޑިސްކް މި އަނެއް ބާލީސް ދަށަށް ލައިގެން. ނޫނީ އެއްބޭފުޅަކު ކިޔާދިން ފާހަނަ ވަންނަސް އަޅުގަނޑު އަންނަނީ ހިފައިގެންނޭ. އެ ގެންގޮސް ބުނަން މިސާލަކަށް މި ފިލްމެއް އެއްކޮށް ޕްރޮޑިއުސް ކުރަން ނިންމާ ގާތްގަނޑަކަށް އެންމެ ކުރީގަ ހަމަ ދާނެ އޯލްމޯސްޓް 400 to 500,000. އޭތި ޕައިރެޓް ވާ ހިސާބުން އޭގެ ވެލިއު އެ ދިޔައީ. You can't ever get it back. You can't sell it off. އެހެން ބޭފުޅުން އަތުގަ އޭތި އިންނާނެ ނޫނީ އެހެން ގޮތަކަށް ފެންނާނެ. އެހެންވެ އޭގެ ވެލިއު ހިފަހައްޓަން ވަރަށް އުނދަގޫވާނެ ޕައިރެޓް ކޮށްފިއްޔާ. ކުޑަ އިންވެސްޓްމަންޓެއް ނޫން. މި ހަމަ ބެއާ މިނިމަމް އިންވެސްޓްމަންޓް އަދިވެސް ރާއްޖޭގަ މި ކުރަނީ އެއްޗެއް ޕްރޮޑިއުސް ކުރަން. އެހެންވެގެން އަސްލު އެހާ ބޮޑެތި މި ބިގް ބަޖެޓް ބްލޮކްބަސްޓަރ މޫވީސް ގިނަ ރާއްޖޭގަ ނޫނީ ސީރީޒް ވެސް ގިނަ ރާއްޖޭގަ ނުފެންނަނީ ވެސް އަސްލު އެހެން ވެގެން. އޭގެ ރިޓާން އަދިވެސް މި އިންޑަސްޓްރީއަކު އެހާ ބޮޑަކަށް ނައި. But I think there's potential, there's definitely potential. ދިވެހިންނަކީ ހަމަ ކޮންޓެންޓް ވަރަށް ބަލާ ހިތުން ކޮންސިއުމް ކުރާ ބައެއް. އެހެން ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް މި ކަހަލަ ޕްލެޓްފޯމްތަކެއް، އެއީ ލޯކަލް ޗެނަލްތައް ކަމުގަ ވިޔަސް ނޫނީ އޯޓީޓީ ޕްލެޓްފޯމްސްތަކެއް ކަމުގަ ވިޔަސް، I think would help މި އިންޑަސްޓްރީ އަދި އިތުރަށް ހަމަ ފުޅާކޮށް އަދި އިތުރަށް މީގަ ހަމަ އާ ބަޔަކަށް ހަމަ ފުރުސަތުތަކެއް ފޯރުކޮށްދޭން. ދެން އަސްލު މި، I think ދެންމެ ދެއްކި ވާހަކައާ ވެސް ކޮންމެސް ވަރަކަށް ގުޅުވައިގެން މި މިހާރު ވީޑިއޯ ކްލަބުން ކުރެވިފަ ހުރި މަސައްކަތްތަކުގެ ތެރެއިން މި މުޅި އިންޑަސްޓްރީއަށް ވެސް ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ލިބިގެން ހިނގައްޖެ. މި އަބަދުވެސް ހަމަ ދައްކާތީ އަޑުއިވޭ ވާހަކައެއް. In your opinion، މި ކިހިނެއްބާ މިކަންތައް ސިފަ؟ ހީވަނީ ވަރަށް އާ ބަޔަކަށް އެބަ ފުރުސަތުތަކެއް ލިބޭ ކަންނޭނގެ. މުޅިން އާ މޫނުތަކެއް ވެސް އެބަ ފެނޭ، މުޅިން އެ ކެމެރާ ކުރިމަތީގަސް އަދި ކެމެރާ ފަހަތުގަސް. ދެން މީގެ އިތުރަށް އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑުމެންނާ ދެން އަދި އެހެން ބައިސްކޯފް ކަހަލަ އެހެން ބޭފުޅުން ވެސް މި އިންޑަސްޓްރީގަ އުޅޭތީ އެބަ ބިލީފް އެބަ ލިބޭ ކަންނޭނގެ އެކްޓަރސުންނާ މި އިންޑަސްޓްރީ ބޭފުޅުންނަށް މި ވެސް ކުރެވޭނެ މަސައްކަތެކޭ. They can completely go into this industry and take a bet on this. with a good return as well. ދޯ އެ ކުރިން ވެއްޖެއްޔާ ގިނަ ބޭފުޅުން އަސްލު އެންޓަޓެއިންމަންޓް އިންޑަސްޓްރީ، މޫވީ އިންޑަސްޓްރީ ދެކެން ތަންކޮޅެއް ނެގެޓިވް ޕަރސްޕެކްޓިވްއަކުން. އެކަމް އޭތި ހަމަ ވަރަށް ބޮޑަށް ބަދަލުވެގެން އަންނަތަން ފެނިއްޖެ. ދެން އަޅުގަނޑުމެންނަށް ވީޑިއޯ ކްލަބް އައި ފަހުން އަޅުގަނޑުމެންނަށް ފާހަގަވީ، doesn't have to be established. You don't have to be established to create content. އެ ކްރިއޭޓިވިޓީ އިނިއްޔާ، we are more than happy to work with you to create something exciting for customers. އަނެއްކާ ކަސްޓަމަރުން ވެސް ހަމަ އެ ތަންކޮޅު ވެސް އާދޭ ކަންނޭނގެ. މިހާރު އޮލްރެޑީ އެސްޓެބްލިޝް މީހުން އޮބްވިއަސްލީ އޮންނަ ކަސްޓަމަރ ބޭސް އޮންނާނެ. އެކަމަކު އަލަށް އަންނަ ފަރާތްތަކުން ވެސް ކުރާ މަސައްކަތްތައް ބަލައިގަތުމުގެ ބައި ފުދޭވަރަކަށް ރަނގަޅު ކަންނޭނގެ. ބިކޮޒް އެ ގޮތަކުން ވެދާނެ ކަންނޭނގެ ކޮންޓެންޓް މަދުވީމަ ވެސް، އިން އަ ބްރޯޑަރ ސްކޯޕް ބަލާ ކަމުގަ ވެއްޖެއްޔާ. ދެން މި ކޮންމެ ގޮތެއް ވިޔަސް ވީޑިއޯ ކްލަބްގަ ވެސް ހަމަ ބައިވަރު ކަސްޓަމަރުންތަކެއް އެބަތިބި. ދެން ވެސް ފާހަގަކޮށްފި ކޮންމެސް ވަރަކަށް އޮލްރެޑީ ވެސް ކޮމްޕިޓިޓާސްތަކެއް ވެސް ހަމަ އޮލްރެޑީ ހަމަ ލޯކަލް މާކެޓްގަ ވެސް އެބަ އުޅޭ. އަންނަން އިތުރު ފަރާތްތަކުން މަސައްކަތް ވެސް އެބަ ކުރޭ. ޔޯ ކަސްޓަމަރސް ރިޓެއިން ކުރުމުގަ ނުވަތަ އިތުރު ކަސްޓަމަރުން ހޯދުމުގަ what are your strategies؟ ބޭނުން ކުރާ ކަންތައްތަކަކީ ކޮބާބާ؟ I think this is ވަރަށް ޕާސަނަލް ވިއު އެއް އަދި ޕްލަސް because I've been part of, as CVO of Video Club, މި ސްޓްރެޓެޖީގަ މި ކުރިއަށް ދަނީ. ޒިހުނީ ދެކޭ ގޮތުގަ ރާއްޖެއަކީ މާ ކުޑަ ތަނެއް އެހާ ބޮޑުކޮށް ކޮމްޕީޓް ކުރުމުގަ. އަދި މި އިންޑަސްޓްރީއަކީ ވެސް މާ ބޮޑަށް ވެސް ޅަ އެއްޗެއް އަދި. އެހެން ވެއްޖެ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެން ވެސް ޖެހޭނެ އެއްކޮށް މަސައްކަތް ކުރަން. ކުރިއަށް އޮތްތާގަ ވެސް މި ބަލަނީ އެހެން ބޭފުޅުންގެ ކޮންޓެންޓް ވެސް އަޅުގަނޑުމެންގެ ޕްލެޓްފޯމަށް ވެސް ހަމަ ލާ. އެ ބޭފުޅުން ވެސް ހަމަ އޭގެ ރިޓާން ހަމަ ލިބޭނެ ނޫންތަ، ހަމަ އެހެން ބޭފުޅުން ހަމަ ބަލަމުން ދަންޏާ. Plus we also get that return as well. އެހެންވެގެން what we are hoping to do is make it ވީޑިއޯ ކްލަބަކީ ހުރިހާ ކޮންޓެންޓަށް ވެސް ހަމަ ފުރުސަތު ދޭނެ ތަނަކަށް ވާނެ ކަމަށް. ކުރިއަށް އޮތްތާގަ އެއަށްވުރެ އިތުރަށް ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް ވަކިން އެދޭ ކޮންޓެންޓްތައް ފުރިހަމަ ކުރާނެ. Plus, we'll give the chance to everyone to come on board, and we'll also provide our content to any customer or service provider that wants to have it on board. We don't want to have އެއްބަޔަކަށް ނުދީ އަނެއް ބަޔަކަށް. އެކަހަލަ ކޮމްޕިޓިޝަން ބޭނުމެއް ނެތޭ މިވަގުތު. މިވަގުތު ބޭނުންވަނީ މި އިންޑަސްޓްރީ ކުރިއަރަން، މި އިންޑަސްޓްރީ އަދި މިއުޅެނީ ކިރިޔަ ކިރިޔާ ހިނގާނުގަނެވިގެން. އެހެން އަދި ދުއްވައިގަންނަން އެ ދޭންޖެހޭ ސަޕޯޓް އަޅުގަނޑުމެންނަށް ދެވޭތޯ އެ ހިސާބަށް ގެންދަން. ވަރަށް ހަމަ ރަނގަޅު ވާހަކައެއް ކަން އިއްތިފާޤު ކުރަން. އާންމު ގޮތެއްގަ ރާއްޖޭގަ، ދެން ރާއްޖޭގަ މި ބިޒްނަސް މި ސްކޯޕް ނޫނީ މުޅި އިންޑަސްޓްރީއަށް ބަލާކަމުގަ ވެއްޖާ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ކަންނޭނގެ ކޮޕީކެޓް ވިޔަފާރިތައް އައުމާ. ދެން މިހެން ގޮސް ވަރަށް ބޮޑަށް މާކެޓް ސެޗުރޭޓް ކުރުމާ. ދެން these are things we've already ހަމަ ވަރަށް ދުވަސް ވަންދެން ހަމަ ޑިބޭޓް ކުރާ ނޫނީ އެ ވާހަކަ ދައްކާ ވާހަކަތަކެއް، އެ ވާހަކަތަކެއް ދައްކާ ވާހަކަތަކެއް. ދެން މި އިންޑަސްޓްރީގަ ވެސް ހަމަ there is a very real chance މިކަން ވެސް ވެދާނެ. އެކަމަކު ހަމަ އެންމެން އެއްބަހެއް ކިޔައިގެން ނޫނީ އެންމެން އެއްވާނެއްގަ އެއްދިމާލަކަށް ވޯކް ކުރަންޏާ ތިބުނާހެން ހަމަ ވަރަށް ބޮޑަށް މީގެ ތަފާތު ވެސް ފެނިގެން ހިނގާދާނެ ކަންނޭނގެ few years down the line. There's a lot of chances though. އަދި އަޅުގަނޑު މި އަދި އެކްސްޕޭންޑް ކުރެވޭނެ ތިބުނާހެން. އަދި ގްލޯބަލް ވެސް އަޅުގަނޑުމެން މިއުޅެނީ ނުދެވޭގެ އަދި ގްލޯބަލްއަށް ދެވޭނެ ކަމުގެ ވަރަށް ބައިވަރު ހެކިތަކެއް އެބަހުރި. އެހެންވެއްޖެ we more than have enough people and places to go to where we don't have to restrict everyone else. އެކަން ގްލޯބަލްގެ ވާހަކަ ދެއްކީމަ ހިތަށް އަރަނީ މި ސީވީއޯގެ ހައިސިއްޔަތުން ވީޑިއޯ ކްލަބްގެ ފިއުޗަރއަކީ ކޮބާ ހެއްޔޭ؟ ގްލޯބަލް ވާނެ ހެއްޔޭ؟ ކޮބާބާއޭ؟ މިއަދު ކަސްޓަމަރުންގެ ފަރާތުން ވެސް ހަމަ އަހަން ބޭނުންވާ ކަހަލަ ސުވާލުތަކެއް ހެން ހީވަނީ. ކިހިނެއްބާ؟ އަޅުގަނޑުމެން ދެން ގްލޯބަލްއަށް ފަހު މި ބަލަނީ ކިހިނެއްތޯ މި ވީޑިއޯ ކްލަބް އިތުރަށް ފުރިހަމަ ކުރާނެ. ދެން ކުރިން ވެސް މެންޝަން ކޮށްލިހެން ރަށްރަށަށް މި މީޑިއާނެޓްގެ ނެޓްވޯކް މެދުވެރިކޮށް ނުވަތަ ޓީވީއަށް ހަމަ ވީޑިއޯ ކްލަބް ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑު މި ކުރިއަށް އޮތް އަހަރުގެ ހަމަ ވަރަށް ބޮޑު އަޒުމެއް. އަދި އޭގެ އިތުރަށް އަދި ހޮޓެލް ސަރވިސަސް އަދި ގެސްޓް ހައުސް ސަރވިސަސް ވެސް ހަމަ ބެސްޕޯކަން ވަކިން ހާއްސަ މި ސަރވިސް، ވީޑިއޯ ކްލަބްގެ ސަރވިސް ފޯރުކޮށްދިނުމަކީ that's also something we want to go into. އަދި މީގެ އިތުރަށް އެބަހުރި ކަންނޭނގެ ވަރަށް ބައިވަރު different areas that we can touch as ވީޑިއޯ ކްލަބްގެ ފަރާތުން، which might be ތަންކޮޅެއް ބޮޑަށް ނެގްލެކްޓެޑް، ނޮޓް ނެގްލެކްޓެޑް، އެކަމަކު އެހާ ބޮޑަށް ކަސްޓަމަރުން ނުފެންނަ އެއްޗެތަކެއް. އޭގެ އިތުރަށް އެބަ ހިމެނޭ މިއުޒިކް. މިއުޒިކަކީ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ މި ޕްލެޓްފޯމް މެދުވެރިކޮށް ހަމަ ފޯރުކޮށްދެވޭނެ އެއްޗެއް. އެހެންވެގެން އެކަހަލަ އެއްބަ ދެތިން މަސައްކަތެއްގަ މި ވޯކް ކުރަމުން ދަނީ. އެއީ މީޑިއާނެޓަކީ އަބަދުވެސް ބަލަނީ innovation plus something new, something different. ކޮންމެ އަހަރަކު ވެސް ކޮށްލަން ބޭނުންވާ މީޑިއާނެޓަކީ. އެގޮތުން ހަމަ އެބަހުރި އެއްބަ new ideas, new things that we want to try out from Video Club. ވަރަށް ހަމަ މި ބޭނުންތެރި އަސްލު މައުލޫމާތުތަކެއް ލިބިގެން މިދަނީ. އިނގޭ ދެން މީގެ ކުރިން ވެސް I also had an idea ވީޑިއޯ ކްލަބަކީ ކޮބާކަން ކަމަށް. I think as a customer ވެސް ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ ކަންނޭނގެ. ދެން މިހާރު ސަބްސްކްރައިބް ނުކޮށް ހުރި ހުރިހާ އެއްޗަކަށް ސަބްސްކްރައިބް ކުރަން ކަންނޭނގެ އަވަހަށް ދާން. ކޮންމެއަކަސް ހަމަ މި ނިންމާލުމުގެ ކުރިން، is there anything you want to highlight ކަސްޓަމަރުންނަށް ދޭން ބޭނުންވާ މައުލޫމާތެއް anything? Yeah, I think ނިންމާލުމުގެ ކުރިން ބޭނުން ކަންނޭނގެ ކޮންމެސް ވަރަކަށް ހައިލައިޓް ކޮށްލަން. ކުރިއަށް މި ގަރީނާ ފަހު ކުރިއަށް އޮތް މަހު އަޅުގަނޑުމެންގެ ގާލްފްރެންޑްސްގެ ސީޒަން 2 ނުކުންނާނެ. ސީޒަން 1އަކީ ބެލުންތެރިން މެދުގަ ހަމަ ވަރަށް މަގްބޫލުވެގެން ދިޔަ ސީޒަން. އެހެންވެ އޭގެ ސްޓޯރީ ކޮންޓިނިއުއޭޝަން އަޅުގަނޑު މި ޕްރޮވައިޑް ކޮށްދެނީ ކުރިއަށް އޮތް މަހުގަ މި އަންނަނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ބުނާލަން ބޭނުންވަނީ ވަރަށް އެކްސައިޓިން ނިއު ކޮންޓެންޓްތަކެއް ހަމަ ޑިސެމްބަރ ޖެނުއަރީގެ އެބަހުއްޓޭ ޕްލޭން ވެފަ. އެހެންވެގެން އެ ކޮންޓެންޓްތަކަށް ހަމަ ކަސްޓަމަރުން ހަމަ އިންތިޒާރު ކޮށްލައްވާށޭ. ދެން އަދި އިތުރަށް އަޅުގަނޑު ބޭނުން ބުނެލަން ކަސްޓަމަރުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ފީޑްބެކް ވެސް ފޯރުކޮށްލައްވާށޭ. ކޮން ކަހަލަ ކޮންޓެންޓެއްތޯ ބަލަން ބޭނުން ވަނީ، ކޮން ކަހަލަ ކޮންޓެންޓްތޯ ތިބޭފުޅުން އަޅުގަނޑުމެން ވީޑިއޯ ކްލަބުން ފޯރުކޮށްދޭންވީ. އަދި އޭގެ އިތުރަށް ކޮން ކަހަލަ ދަތިތަކެއްތޯ ދިމާވަނީ، whether it's technical or anything else, let us know. އޭރުން އަޅުގަނޑުމެން އެ އެއްޗިއްސަށް ވޯކް ކުރަމުން ގެންދާނަން. ވަރަށް ބަރާބަރު. އެހެންވީމަ މި ބެލުންތެރިންގެ ފަރާތުން މި ވީޑިއޯ ކްލަބަށް ހަމަ އެ ފީޑްބެކް ލިބޭނެ ކަމަށް އުއްމީދު ކުރަމުން މިއަދުގެ މި ޝޯ މި ބެލުމަށް ތި ހޭދަކުރި ވަގުތުކޮޅަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. ހަމަ ވަރަށް މި ބިޒީކޮށް އުޅެމުން ހަމަ ދެންމެ ފާހަގަކުރި ހުރިހާ ވާހަކަތަކުން ވެސް ވަރަށް ވަރަށް ބުރަ މަސައްކަތުގަކަން މި އުޅެނީ ހަމަ ތްރޫއައުޓް ދަ އިޔާސް. ހައެއްކަ އަހަރު ވެއްޖެ ބުނި މި ކަމެއްގަ އުޅޭތާ ވެސް. އެހެންވީމަ މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްދިނީތީ. އަދި އެއްފަހަރު ހަމަ ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަމުން ހަމަ އަންނަ ހަފްތާގަ ވެސް މި ޕްރޮގްރާމާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.